హలో అండి అందరికీ ముఖ్యంగా గుడ్ మార్నింగ్. వెల్కమ్ టు మై ఛానల్ చౌదరి క్రియేటివ్స్. ఈరోజు వచ్చేసి మీకు ఒక మంచి యూస్ఫుల్ ఇన్ఫర్మేషన్ వీడియో అనేది మీకు చేయబోతున్నాను. నా ఛానల్ కనుక ఫస్ట్ టైం చూసినట్లయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ ఐకాన్ కొట్టండి. అలాగే నేను చేసే అప్డేట్స్ అన్నీ కూడా మీకు నోటిఫికేషన్ ద్వారా వస్తాయి. సో నేను వచ్చేసి వాషింగ్ మిషన్ అనేది బట్టలు వేసాను. నేను వేసి ఒక 1 అవర్ అవుతున్నా కూడా అసలు ఇది ఇలాంటి రన్నింగ్ లేదనమాట. బట్టలు తిరగట్లేదు, అలాగే టైమింగ్ కూడా మారట్లేదు. ఏమైందా అని నేను చూశాను, అలాగే ఒక 40-45 మినిట్స్ వరకు చూశానమాట. సో నాకు వచ్చేసి ఇది మిషన్ రన్ అవ్వలేదు, అలాగే ఉందన్నమాట. నాకు ఏం చేయాలో అర్థం కాలేదు. టెక్నీషియన్ పిలిపిద్దాం అనుకున్నాను. సో నాకు ఇక్కడ dper అని పడుతుంది కదా, అది చాలామంది ప్రాబ్లం ఫేస్ చేస్తూ ఉంటారు. మెయిన్గా కొత్తగా మిషన్ తీసుకున్న వాళ్ళకి ఇది తెలియకపోవచ్చు. సో వాళ్ళ కోసం మాత్రమే ఈ వీడియో. తెలిసిన వాళ్ళు స్కిప్ చేసేసేయండి. సో ఇలా dper అని పడుతుంటే నేను వచ్చేసి మిషన్ రన్నింగ్లో ఉందన్నమాట నాకు. సో మిషన్ రన్నింగ్లో లేకుండా ఉన్న వాళ్ళైతే చాలా త్వరగా క్లీన్ చేసుకోవచ్చు అనమాట. సో ఇది ఫ్రంట్ లోడ్ ఉన్న వాళ్ళకి మాత్రమే ఉపయోగపడుతుంది. మాది కంపెనీ వచ్చేసి IFP ఫ్రంట్ లోడ్ అనమాట. సో ఇక్కడ డ్రైన్ అనేది మనం క్లీన్ చేసుకోవచ్చు అనమాట. దీంట్లో ఏంటంటే కాయిన్స్ కానీ, పిన్స్ కానీ, హెయిర్స్ కానీ అలా ఏదైనా స్ట్రక్ అయితే మాత్రం మనం క్లీన్ చేసుకోవాలన్నమాట. నేను బట్టలు రన్నింగ్లో ఉన్నాయి కాబట్టి నేను కొంచెం ట్యాప్ లూజ్ చేస్తూ, అంటే అది డ్రైన్ చేస్తూ కొంచెం వాటర్ అనేది బయటకు లీక్ చేసేసుకున్నాను. సో మీరు బట్టలు వేయలేదనుకోండి, నార్మల్గా ఉన్న టైంలో సరే కనీసం 1 మంత్కి ఒకసారి, లేదంటే 2 మంత్స్కి ఒకసారి, అది వీలు పడకపోతే 3 మంత్స్కి ఒకసారి అన్నా కూడా ఈ డ్రైన్ పంప్ అనేది క్లీన్ చేసుకోవాలన్నమాట. సో చూసారు కదా, నాకైతే చిన్న బ్లాక్ పార్టికల్స్ అనేవి వస్తున్నాయి అనమాట. సో అదంతా డస్ట్ అనమాట. చెప్పలేం, మనము డస్ట్ ఎలాగైనా రావచ్చు అనమాట. మనం బట్టలు మామూలుగా మగవాళ్ళు బయట తిరుగుతూ ఉంటారు కదా, సో ఆ ప్యాంట్కి డస్ట్ అంతా కూడా ఇలా వచ్చేస్తుంది అనమాట. వాటర్ అన్నీ కూడా నేను డ్రైన్ చేసేసాను. నెక్స్ట్ వచ్చేసి దాన్ని ఎంతగా లాగుదామన్నా కూడా అది రాలేదనమాట. నేను జస్ట్ 3 మంత్స్ అవుతుంది ఇది క్లీన్ చేయక. ఆ 3 మంత్స్కి ఎంత డస్ట్ పేరుకుపోయిందో మీరే ఒకసారి చూడండి. సో మీరు వచ్చేసి 1 మంత్కి ఒకసారి క్లీన్ చేసుకుంటే అంత పని అనేది ఉండదన్నమాట. సో నాకు ఇలా ఎందుకు పడుతుంది అని చెప్పేసి నేను టెక్నీషియన్ పిలిపిద్దామని అనుకున్నాను. ఒకసారి ఇది క్లీన్ చేద్దామంటే దీంట్లో ఏమైనా పేరుకుపోయిందేమో అన్నట్లు నాకు గుర్తొచ్చి ఇది క్లీన్ చేశాను. చూసారా ఎంత డస్ట్ ఉందో. ఇవన్నీ కూడా హెయిర్స్, పిన్స్, అలాగే కాయిన్స్, బటన్స్ అవన్నీ కూడా ఒకవేళ లూజ్ ఉన్నవన్నీ కూడా ఊడిపోయి దాంట్లోకి వచ్చేస్తాయి అనమాట. చూసారు కదా ఎంత డస్ట్ ఉందో. ఇది వచ్చేసి నేను బ్రష్తో నీట్గా క్లీన్ చేసేసి ఆ లోపల కూడా నేను బ్రష్తో చాలా క్లీన్ చేసేసాను అనమాట. సో మనం కడగడానికి కుదరదు కాబట్టి, క్లాత్ పెట్టి తుచ్చడానికి కుదరదు కాబట్టి, సో బ్రష్తో అలా క్లీన్ చేసేసాను అనమాట అందినంత వరకు. సో మరి లైట్ వేసి చూశాను. సో నీట్గానే ఉందని అనిపించింది నాకు. సో మీలో ఎవరైనా ఇలాంటి ప్రాబ్లం ఫేస్ చేసినట్లయితే ఖచ్చితంగా ఇలా ఒకసారి ట్రై చేసిన తర్వాత ఎలా వచ్చిందో మీరైతే నాకు కామెంట్ బాక్స్లో కామెంట్ తప్పకుండా చేయండి. ఇప్పుడు మిషన్ రన్ అవుతుందా లేదా అని చెప్పేసి నేను మరి దాన్ని అంతా క్లోజ్ చేసేసాను. ఇది ఓన్లీ ఫ్రంట్ లోడ్ మిషన్ ఉన్న వాళ్ళకే యూస్ఫుల్ అవుతుందండి. మీకు ఈ విషయం తెలిసినట్లయితే స్కిప్ చేయండి, బ్యాడ్ కామెంట్స్ పెట్టకండి. ఇది కొత్తగా వాషింగ్ మిషన్ తీసుకున్న తర్వాత ఏదైనా సమ్ ప్రాబ్లం వస్తే టెక్నీషియన్స్ పిలిచకుండా మనమే ఎలా సాల్వ్ చేసుకోవాలి అనే దాని గురించి నేను ఈ ఇన్ఫర్మేషన్ చేశానన్నమాట. సో ఇదంతా కూడా నేను నీట్గా క్లీన్ చేసేసుకొని పెట్టేశాను. ఇది మామూలుగా అయితే చాలా మటుకు జరగదు. మనం మంత్లీ క్లీన్ చేసుకుంటూ ఉంటే, ఎప్పుడో మనం మర్చిపోయినప్పుడు క్లీన్ చేసుకుంటే dper అనే పడుతుందన్నమాట. సో అలా పడితే మాత్రం ఈ డ్రైన్ పంప్ అనేది క్లీన్ చేసుకోండి అనమాట. సో నేనైతే 1:46 టైమింగ్ పెట్టేసి బట్టలు అలాగే ఉండిచ్చాను అనమాట. నేను మళ్ళీ మిషన్ అనేది రన్ చేశాను అనమాట. సో ఇప్పుడు రన్ అవుతుందా లేదా అనేది నాకు కొంచెం టెన్షన్గా ఉండింది. కాకపోతే చూద్దామని చెప్పేసి కాసేపు వెయిట్ చేశాను అనమాట. చూస్తారు కదా, ట్యాప్ కూడా వాటర్ తీసుకుంటుంది. అలాగే 1:46 పెట్టిన టైమింగ్ కూడా 1 మినిట్ తగ్గిందనమాట. సో నాకు అప్పుడు వచ్చేసి కన్ఫర్మ్ అయిందనమాట. నేను చేసిన తప్పు ఇది, డ్రైన్ పంపు ఎర్రర్ అని పడింది. అంటే dper అని పడితే డ్రైన్ పంప్ ఎర్రర్ అని పడుతుందనమాట. సో అప్పుడు మనం డ్రైన్ పంప్ అనేది క్లీన్ చేసేసుకుంటే మనకి ఎలాంటి ప్రాబ్లం ఉండదన్నమాట. చూస్తారు కదా, నాది మిషన్ రన్ అవుతుంది, అలాగే వాష్ కూడా అవుతుంది. ట్యాప్ కూడా వాటర్ తీసుకుంటూ ఉంటుంది. మనకు టైమింగ్ కూడా ఎంత సెట్ చేసుకుంటే అంత పడుతుంది అనమాట. చూస్తారు కదా, నాది మిషన్ వచ్చేసి రన్నింగ్లో ఉందనమాట. సో చాలా టెన్షన్ పడినాను, ఏమైనా టెక్నీషియన్స్ పిలిపియలేమో, ఏమైనా ప్రాబ్లం వస్తుందేమో అనుకున్నాను. కానీ నాదైతే నా ప్రాబ్లం అయితే చాలా ఈజీగా సాల్వ్ అయిపోయింది అనమాట. సో మీలో ఎవరికైనా ఇలా వస్తే
టెక్నీషియన్స్ పిలవకుండా మనమే సింపుల్ టిక్స్తో ఇంట్లో ఇలా చేసుకోవచ్చు అని చెప్పేసి చిన్న వీడియో చేశాను అనమాట. సో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేయండి. మీకు ఈ ప్రాబ్లం వచ్చినట్లయితే మీరు సాల్వ్ చేసుకున్న తర్వాత మిషన్ రన్ అయిందో లేదో నాకు కామెంట్ బాక్స్లో కామెంట్ అయితే తప్పకుండా చేయండి. చూసారు కదా, ఇక్కడ వాటర్ అన్నీ కూడా నాకు వచ్చేస్తున్నాయి. నేను లిక్విడ్ వేసాను కదా, ఆ లిక్విడ్ మొత్తం బట్టలకంతా అవుతుందన్నమాట. నేను వచ్చేసి చూసారు కదా, మరి మీరు డౌట్ పడచ్చు నిజంగా రన్ అవుతుందా లేదా అని చెప్పేసి. నేను నా బట్టలు అయిపోయేంత వరకు కూడా నేను ఈ మిషన్ని అంటే టైమింగ్ తగ్గుతూ వచ్చిండే కొద్దీ నేను మీకు వీడియో తీసి పెట్టాను అనమాట. చూసారు కదా, 1:44కి వచ్చింది. 1:46 నుంచి 44, 43 అట్లా టైమింగ్ వస్తూ మిషన్ అలా తగ్గుతుంది అంటే మనకు ఖచ్చితంగా మిషన్ రన్నింగ్లో ఉన్నట్లు అనమాట. అలాగే కాకుండా ముందర కూడా మనం చూసుకోవచ్చు అనమాట. మనం లిక్విడ్ కానీ సర్ఫ్ కానీ లేకపోతే ఏదైనా సరే వేసినా కూడా మనకి తెలుస్తుంది అనమాట, ఆ మిషన్ రన్ అవుతుంది అనేది మనకి ఐడియా వస్తుంది అనమాట. సో చూసారు కదా, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ అనేది చేసుకోండి. నేను లాస్ట్ వరకు పెట్టాను కదా, చూసారు కదా, నా మిషన్ అయితే పర్ఫెక్ట్గా రన్ అవుతుంది. అలాగే మీకు ఇంకొక బ్యాక్ ఫిల్టర్ బాక్స్ అనేది మీకు నేను ఎలా క్లీన్ చేసుకోవాలి, ఉప్పు నీరు